जाकब, सेकर नाम इसराइल कर 12टा बेटा रहती। उकर बोहरिया राहेला कर प्रथम छुआ जोसेफ, सेकर खूब भालो बासत रहे। जोसेफके जे कतई ভালোবাসতলেই তেকর একটা চিহ্ন স্বরূপ সে একটা বিশেষ একটা পোশাক দিলেই, সেটা কোট দেই রহি। অন্য ভাই মনে জোসেফকে খুব হিংসা করল। একদিন রাতি জোসেফ একটা স্বপ্না দেখলক। ই ছবিটানে তহনি দেখেলে পারথ। जोसेफ कर भाई मन के सेकर सपना कर कथा मने के दिलेन। সে যে কথা মনে দেওয়ত রেহেন, সে মনে হেকেই হামে একটা স্বপ্না দেখি, সেটা শুনক। হামনি সব খেতে আঁটি বাঁধেলে যাই রিহি, আর হামর আঁটিটা উঠকে খাড়া হলেই, আর তহনিকর হামর আঁটিটাকর চাইরো বটে সে গড় লাগত রহই। তখন জোসেফকর ভাই মনে খুব মন খারাপ করলথি আর কহলথি যে তয় মনে করিলা রাজা হেবে আর হামনিকর উপরে মাতব্বরি করবে। কিন্তু ভগবান সেকর সঙ্গেই রহে। জোসেফকর খাতির ভগবানকর বিশেষ কাম রহে।